사랑하는 아들 택주야, 며느리 벼라, 한 가정 후 혼사란 두 사람 후 축제가 아니라 가족 전체의 축제이자 책임이라는 것을 항상 명심하고 소중한 인연을 귀하게 여기며 행복한 가정을 만들 수 있도록 우리 함께 노력하며 살아가자. 늘 서로가 서로를 존중하고 배려하며 누구보다 행복한 부부가 될 것을 맹세합니다. 신랑 오택주 군과 신부 남궁별 양이 생사고락을 함께 할 부부가 된 것을 곱게 맹세할기에 두 사람 후 혼인이 원만하게 이루어졌음을 여러분 앞에 엄숙하게 선언합니다.